Tangshla Tripura Hastini Hastepa Indrashana Reddy Nalu Vini Polling Board ni GSMC Community Hall ni Shalem Nagar Malekpet Hyderabad Thangai Board Rukha. Tangshla Hyderabad yasak zaka Lok Sabha Chongbari Ashalo Budunani Thanga Hastini Hastepa Indrashana Reddy Nalu Abu Haikeno Vini Polling Board ni GSMC Community Hall ni Salem Nagar ni Malekpet Amsayo Thangai Board Rukha. Abu Haikeno Board Rumani Zaro Hastini Hastepa Indrashana Reddy Nalu ni Bihigbo Board Rumani Nukha. Abun yaglo kok thum nai rok ni biskango kok shanan thange hastini hastepa Indrashana Reddy Nalu shaka bojoto borokno runani nangu abo responsibility se hanai ప్రపంచంలో అతిపెద్ద ప్రజాస్వామ్య దేశం భారతదేశం ఈ రోజు భారతదేశంలో ఓట్ల పండగ నడుస్తున్నది ప్రజాస్వామ్యాన్ని రక్షించుకోవాలంటే మనం ఓటు వేయాలి నా ఓటును నేను ఈ రోజు వేసుకొని ఈ ప్రజాస్వామ్య రక్షణ కొరకు నేను పాల్గొన్నాను మిగతా వాళ్ళందరూ కూడా ప్రజాస్వామ్య రక్షణ కొరకు ఈ రోజు వారి యొక్క ఓటును సద్వినియోగం చేసుకొని ఓటు వేయాలని చెప్పి ఈ సందర్భంగా కోరుతున్నాను ఓటింగ్ పర్సెంటేజ్ తగ్గడానికి ఎడ్యుకేటెడ్ పీపుల్ ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా బయటకు వచ్చి ఓటేయాలి సామాన్యంగా ఎడ్యుకేటెడ్ మిగతా టైంలో అంతా కూడా ప్రజాస్వామ్యం గురించి మాట్లాడతారు ఈరోజు హాలిడే ఇస్తే దాన్ని హాలిడే కింద సద్వినియోగం చేసుకుంటున్నారు ఉదయం ఒక 10-15 నిమిషాలు పోలింగ్ బూత్కి వచ్చి ఇది ఒక ఓటు హక్కును సద్వినియోగం చేసుకొని మిగతా డే అంతా కూడా వారు గవర్నమెంట్ ఇచ్చినటువంటి సౌకర్యాన్ని వారు సద్వినియోగం చేసుకోవచ్చు కానీ ఓటు వేయకుండా ఉండటం అంటే మన యొక్క ప్రజాస్వామ్యాన్ని మనం అవహేళన చేసినటువంటి వాళ్ళం అవుతాం బ్యూరో రిపోర్ట్ చిని ఖొరాంగ్